것 같고요. 보시면 이 코너의 장이 데드스페이스 소파가 배치되어져 있고요. 그 다음에 이번에 인테리어를 하면서 저희가 좀 제안 드린 것 중에 하나가 로봇 청소기를 설치했습니다. 로봇 청소기를 인테리어 하면서 구매한다고 하면은 직배수 제품으로 저희가 좀 제안을 드릴 것 같고요. 보시면 이 코너의 장이 데드스페이스 중에 하나였어요. 이곳에 로봇 청소기장을 만들어 드렸습니다. 그러면서 이쪽에 수납도 가능하고 로봇 청소기도 직배수로 사용할 수 있게끔 세팅해 드렸는데요. 다음으로 이동하겠습니다.